އަޅުމެން ހަމަ މި ޝޯގެ ތެރެއިން ތަފާތު އެކި ކަންކަމާ ގުޅުންހުރި މައުލޫމާތުތައް ގެނެސްދޭނަމޭ ވަރަށް ގިނަ ފަހަރަށް ފާހަގަ ކޮށްލެވިއްޖެ މިހާރު. ހަގީގަތުގަ ހަމަ މި އެކި ވެރައިޓީސްތައް ހިމަނާލައިގެން މިއަދުގެ ޝޯ ކުރިއަށް ގެންދަން ވެގެން ބޮޑަށް މި ހުރިހާ ރަހަތަކެއް ހެޔޮވަރުކޮށްލެވޭތޯ މިހާރު މަސައްކަތް މި ކުރަނީ. ބްރެކްފާސްޓުން ފެށިގެން މިދިޔައީ ހަމަގައިމުވެސް ކުޅިވަރުގެ އެކި ކަންކަމަށް ލޯބި ކުރައްވާ ފަރާތްތަކަށް ރާއްޖޭގެ ދެން ކުޅިވަރުތަކުގެ ތެރެއިން ފާހަގަ ކޮށްލެވޭ ހަމަ ވަރަށް ހާއްސަ ކުޅިވަރުތައް މިހާރު އެބަހުރި. ކޮންމެ އެތްލީޓެއް ވެސް ކޮންމެ ކުޅުންތެރިވެސް މަސައްކަތް ކުރަނީ ހަމަ ރާއްޖެއަށް ރީތި ނަން ހޯދާދިނުމަށް، އެ ކުޅިވަރުގެ ދާއިރާއަކުން ކުރިއަރާ ދިއުމަށް ލިބޭ ކޮންމެ ފުރުސަތެއްގެ ބޭނުން ހިފައިގެން. ދެން މީގެ ކުރީގަ ވެއްޖެކަމުގަ ވާނަމަ ކުޅިވަރޭ ބުނީމަ ހަމަ އަބަދުވެސް އަންނާނީ ފުޓުބޯޅަ، ފުޓުބޯޅަ ނޫން ކުޅިވަރެއްގެ ވާހަކަ ދެކެވޭ އަޑު ހަމަގައިމުވެސް އަދި ކިރިޔާ ކަންނޭނގެ އިވެމުން މިދިޔައީ ރާއްޖޭގަ. މީގެ ކުރިންގަވެސް ހަމަ މި ކުޅިވަރުތައް ކުޅޭ، އެހެން ނަމަވެސް މި ކުޅިވަރުތަކުގެ ވާހަކަ ދެކެވުން ވަރަށް މަދު ހަމަ. މިފަހަރުވެސް ހަމަ އާންމު ގޮތެއްގަ މިހާރު ދެން ކޮންމެސް ވަރަކަށް ދެކެވޭނެ ވެސް މީގެ ކުރީގަ މި ކުޅިވަރު ވަރަށް ގިނައިން ކުޅޭ، ކުޅޭ މީހުން ވެސް ވަރަށް ގިނަ. އެކަމަކު މި ކުޅިވަރަކީ އޭގެ ވާހަކަ ދެކެވޭ ކުޅިވަރެއް ނޫން. މިފަހަރު އަޅުމެން ވާހަކަ ދައްކާލަން މިއުޅެނީ މޯލްޑިވްސް ޗެސް އެސޯސިއޭޝަންގެ ރައީސް ނޫހު އަލީއާ މި އެސޯސިއޭޝަނުން މިހާރު ކުރިއަށް ގެންދާ ކަންކަމާ ގުޅޭ ގޮތުން މި މައުލޫމާތު ހިއްސާކޮށްލުމަށް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު. ކިހިނެއްތޯ ތިކޮޅު؟ މިކޮޅު ވެސް ރަނގަޅު. ނޫހު، ދެން އަޅުމެން ހަމަ މި ކުޅިވަރުގެ ވާހަކަ ދައްކާލާއިރު، މި ހަގީގަތަށް ބުނާ ކަމަށް ވާނަމަ، ޗެސް އެއީ ޝަހޫއަށް ހަމަ ގައިމުވެސް މީކަ ވަރަށް ސިކުނޑީގެ ކުޅިވަރެއް ކުޅިވަރަކީ. ވަރަށް ޓައިމް ނަގައިގެން ވަރަށް ކޮންސެންޓްރޭޓް ކޮށްގެން ކުޅޭ ކުޅިވަރެއް. ދެން ޒައި ފާހަގަކޮށްލި ގޮތަށް މީގެ ކުރިން ހަމަ މި އެހާ ބޮޑަށް މި ކުޅިވަރުގެ ވާހަކަ ނުދެކެވުނެއްކަމަކު މިހާރު ހަމަ ގައިމުވެސް އެކި އެކި މުބާރާތްތަކުގަ ރާއްޖޭގެ ހަމަ ޗެސް ކުޅުންތެރިން ބައިވެރިވެ، ރާއްޖޭގެ ހަމަ ބޮޑެތި ބޭރު ބައިނަލްއަގުވާމީ އެކި މުބާރާތްތަކުގަޔާ ހަމަ ބައިވެރިވެގެން ވަރަށް ރަނގަޅު ނަތީޖާތައް ހޯދާފަ މިވަނީ. ކޮބާތޯ މިހާރު މި ކުރިއަށްދާ މި މުބާރާތްތަކަކީ އަދި ރާއްޖޭގެ ޗެސް ކުޅުންތެރިން މިހާރު ކޮންކޮން މި މުބާރާތްތަކެއްގަތޯ ހަރަކާތްތެރި މިވަނީ؟ މިހާރު އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މިވަގުތު ހިނގަމުން އެދަނީ އަނެއް ކްލަބް ޗެސް ޗެމްޕިއަންޝިޕް، އެ ނެޝަނަލް ކްލަބް ޗެސް ޗެމްޕިއަންޝިޕް. ދެން އެ އަނެއް 2025 ވަނަ އަހަރުގެ މުބާރާތް. މި އަހަރު، މިދިޔަ އަހަރުގެ މުބާރާތް ވެސް ބޭއްވި މި އަހަރު ހަމަ ކްލަބް މުބާރާތް. އެ 2024 ވަނަ އަހަރު މުބާރާތް. ދެން މިފަހަރު މިހާރު މި ހިނގަމުން މިދަނީ މުބާރާތް. މި މުބާރާތް ނިމުމާއެކު އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ޓީމެއް މެލޭޝިޔާ ފުރައިގެން އެބަ ދަން އަނެއް ކޮމަންވެލްތް ޗެސް ޗެމްޕިއަންޝިޕްގެ ބައިވެރިވުން. އެ މިހާތަނަށް އަނެއް ޗެސްގެ ޓީމެއް އެންމެ ގިނައިން ކުޅުންތެރިން ދާ ދަތުރު މި. އެއީ 31 ކުޅުންތެރިން. އޭގެ ތެރޭގަ ބްލައިންޑް ކުޅުންތެރިން ވެސް ހިމެނޭ. އެ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. އެއީ އަޅުގަނޑުމެން މި ކުޅިވަރުގަ މިހާތަނަށް މަސައްކަތް ކުރަމުން އައިއިރުގަ އަދި އެކަހަލަ ކުޅުންތެރިޔަކު އަދި ތައްޔާރު ވެވި، އަދި ކުޅެން ނުގެންދެވޭ ރާއްޖޭން ބޭރަކަށް. ދެން މުޅިން ތަފާތުކޮށް، ތަފާތު ކުޅިބައެއްގަ، ތަފާތު ބޯޑެއްގަ ކުޅޭ ކުޅިވަރެއް. އެ ލޮލަށް ނުފެންނަ ބޭފުޅުން ކަމަށް ވާތީވެ. ދެން ތި ދެންނެވި ވާހަކަޔާ ގުޅިގެން، ސުވާލާ ގުޅިގެން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެން މި ކޮމަންވެލްތް ޗެސް ޗެމްޕިއަންޝިޕް ނިމިގެން އަނެއްކާ މިކޮޅަށް އައިސް އޮންނާނެ އަނެއް މި އޮފީސް މުބާރާތް ހަމަ ރާއްޖޭގަ. ދެން އެ މުބާރާތް ނިމިގެން ހަމަ ދެތިން ދުވަސް ފަހުން އަނެއްކާ ފެށޭނެ ހަމަ އެންމެ ފުރަތަމަ ބޭއްވޭ ރިސޯޓު މުބާރާތް. އެ ދެން ވަރަށް ވަރުގަދަ މުބާރާތެއް ކަމަށް އަޅުގަނޑުމެން ތައްޔާރު ވަމުން މިދަނީ. އެ ރިސޯޓްތަކަށް ވެސް އަޅުގަނޑުމެން ދެން އިއްޔެ އޮންނާނީ އިއުލާނުކޮށްފަ މުބާރާތުގަ ބައިވެރިވުމަށް އެދޭ ފަރާތްތަކުން. ދެން އިރާދަކުރެއްވިއްޔާމު އެ މުބާރާތް ވެސް ވެގެންދާނެ ވަރަށް ރަނގަޅު މުބާރާތެއް. ދެން އޭގެ ފަހުން ރާއްޖޭގެ ނެޝަނަލް ޓީމް ނަގާ މުބާރާތް އިންނާނެ ޑިސެމްބަރު މަސް ތެރޭގަ. އިރާދަކުރެއްވިއްޔާ މިއަހަރު ޑިސެމްބަރު މަހުގެ 20ގެ ކުރިން އަޅުގަނޑުމެން މިހާރަށް ރޭވިފަ ހުރި ހުރިހާ މުބާރާތް ނިންމާލެވޭނެ ކަމަށް ބުއްދި ގަބޫލުކުރަން. އިރާދަކުރެއްވިއްޔާ އެ މަގަށް އެބަ ދަން، އިރާދަކުރެއްވިއްޔާ އެކަން ކުރާނަން. ދެން ރިސޯޓް މުބާރާތެއްގެ ވާހަކަ ފާހަގަ ކުރައްވައިފި. މިހާރު މި ކުރިއަށްދަނީ ނަން ނޯޓް ކުރުމުގެ ފުރުސަތެއްތޯ؟ މި މުބާރާތަށް މުބާރާތުގެ ބައިވެރިވުމުގެ ފުރުސަތު. ދެން ކިހާ ތާކަށް އޮންނާނެތޯ؟ ކިހާ ދުވަހެއް ވަންދެން އޮންނާނެތޯ މި ފުރުސަތު؟ މުބާރާތުގެ ބައިވެރިވުމަށް ހުޅުވާލާ މިވަނީ މި މަހުގެ 18 ވަނަ ދުވަހާ ހިސާބަށް. ދެން އަޅުގަނޑުމެންގެ ގަވާއިދު ބުނާ ގޮތުން ވިއްޔާމު މުބާރާތުގަ ބައިވެރިވެފަ، މުބާރާތް ފަށާ ދުވަހާ ދޭތެރޭ 7 ދުވަސް ވާން ޖެހޭނެ. އެހެންވީމަ އެ ފުރުސަތު އެ ލާފަ އިންނަނީ. އެހެންވީމަ މުބާރާތް ފަށާނީ 26ގަ. ޔާނީ ރިސޯޓު މުބާރާތް. ދެން އެހެންވީމަ އެކަމަށް މިހާރު އޮފީސް މުބާރާތް ފަށާނެ 21ގަ. ހަމަ އެ ނިމިގެން އެއްދުވަސް ދޫކޮށްފަ އަނެއްކާ ރިސޯޓު މުބާރާތް. އެގޮތަށް މިއިނީ. މިފަހަރު ވަރަށް ތާހިރުކޮށް މި ދަނީ. އެ ވަރަށް ގިނަ މުބާރާތްތައް ހިނގަމުން މި ދަނީ. މިފަހަރު އެންމެ ބޮޑު މައްސަލައަކަށް ދިމާވި ކަމަކީ އަޅުގަނޑުމެން އަނެއް އިންޓަ ސްކޫލް މުބާރާތް ވެސް ބައިވެރި ކުދިން ގިނަވެގެން އަޅުގަނޑުމެންނަށް އެއްވެސް ހޯލެއް ނުލިބުނު ސަބަބުން އެއް ހޯލުގަ ކުޅެވޭނެ ޖާގަ އޮތް ތަނެއް ނުލިބިގެން އަޅުގަނޑުމެން ޖެހުނީ އަނެއް ބައިބައިކޮށްގެން އަޅުގަނޑުމެން މިހާރުވެސް ކުޅެން ހޯލު ކުޅެން. އެހެން ކަމުން ވަރަށް ދިގު މުއްދަތެއްގަ އިންޓަ ސްކޫލް ނިމުނީ ވެސް. ހަމަ އެ ނިމިގެން ދެން އަޅުގަނޑު އެބަ ޖޫނިއަރ މުބާރާތަކީ އެއީ އަންޑަ 20ން ފެށިގެން އަންޑަ 80އަށް، އަންޑަ 8އާ ހިސާބަށް އަންހެން ފިރިހެން ބައިވެރިވާ. އެވެސް ވަރަށް ގިނަ ކުދިން ބައިވެރިވެގެން މިހާރު އެ މުބާރާތް ނިމިއްޖެ. އެކަމަކު އެ ކްލޯޒިން މިއޮތީ މާދަމާ ރޭ، އިރާދަކުރެއްވި މާދަމާ ރޭ އެ ކްލޯޒިން ބާއްވާނަން. އެހެންވީމަ އެގޮތަށް މިހާރު އޮތީ. އެ މުބާރާތް ވެސް އަޅުގަނޑުމެންނަށް މި ޖެހުނީ އަނެއް 2 މަސް ދުވަހު ތެރޭގަ ނިންމާލަން. 2 މަހަށްވުރެ ގިނަވެގެން ދިޔަ. އެ އަސްލު ބޭނުންވާ ގޮތެއް ވެސް ނޫން. ނައިން ރައުންޑް ނުވަތަ އަނެއް ނައިން ރައުންޑް ކުޅޭއިރުގަ އަޅުގަނޑު ވެސް ބޭނުންވޭ އެބަ ހަމަ ބޮޑު ތަނެއްގެ ވިއްޔާމު ހަމަ މުބާރާތް ނިންމާލާފަ ޖެހިގެން އަންނަ ދުވަހު ކްލޯޒިން ބާއްވަން. އޭގެން ފްރެޝްކޮށް އެކަން ކުރުމަކީ ބޭނުންވާ ގޮތަކީ ވެސް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މިވަގުތު ހުރި ހާލަތު ހުރި ގޮތުން އަޅުގަނޑުމެންނަށް އެފަދަ ތަނެއް ނެތީމަ އެގޮތަށް އަދި ނުގެންދެވެނީ. އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ތާނގަ އިރާދަކުރެއްވިޔާ އަހަރުމެންނަށް އެފަދަ ފުރުސަތަކެއް މި ސަރުކާރުން ލިބޭނެ ކަމުގެ އަނެއް ސިގުނަލެއް ވަނީ، ފެހި ސިގުނަލެއް ވަނީ އިރާދަކުރެއްވިޔާ ލިބިފަ. އެހެން ވެއްޖިއްޔާމު އަޅުގަނޑުމެންނަށް އޭގެ ކުރިއަށް ދެވިދާނެ. ނޫ، ދެން ނޫގެ ވާހަކައިން ބޮޑަށް ހަމަ މި ޝަހޫއަށް ފާހަގަ ކޮށްލެވުނީ ހަގީގަތުގަ މި އަތުން ގުނާލެވޭ ވަރަށްވުރެން ހަމަ ގައިމުވެސް މި ކުޅިވަރަށް ލޯބިކުރާ، މި ކުޅިވަރު ކުޅޭ ފަރާތްތައް ވަރަށް ގިނައޭ. މި އަޅުގަނޑު ކުޑަކޮށް ހަމަ ކުރިއަށް ޖެހިލަން، މާޒީއަށް ޖެހިލަން މަސައްކަތް މި ކުރަނީ. އެންމެ ފުރަތަމަ ރާއްޖޭގަ ޗެސް ކުޅެވެން ފެށުނު އިރާ މިހާރާ އަޅާ ބަލާއިރު، މި އަސްލު ކިހިނެއްތޯ ސިފަ ކުރައްވާނީ؟ ރާއްޖޭގެ އެންމެ ފުރަތަމަ އަލްމަރްޙޫމް ޒާހިރު ނަސީރު އެ ބޭފުޅާ ކުޅިވަރު ކަންތައްތައް ކުރެއްވި. އެހެންނަމަވެސް އަނެއް ޗެސް ކުޅެމުން އެ ބޭފުޅާ ގެންދަމުން އައީ ކެރަމް ހޯލު ތެރޭގަ. އެހެންވީމަ އޭތި އަޅުގަނޑު ބަދަލުކޮށްލީ. އަޅުގަނޑު އޭތި ބަދަލުކޮށްފަ މޯލްޑިވްސް ޗެސް ފެޑެރޭޝަން ކިޔާ ތަނެއް އަޅުގަނޑުމެން ހުޅުވި ވާހަކަ ހަދާފަ ރަޖިސްޓްރީކޮށްގެން އަޅުގަނޑުމެން މިހާރު މިއޮތީ މޯލްޑިވްސް ޗެސް އެސޯސިއޭޝަންގެ ނަމަށް ނަން ބަދަލުވެފަ. އެންމެ ފުރަތަމަ ރާއްޖޭން ބޭރުގަ 2007 ވަނަ އަހަރު އަޅުގަނޑުމެން އަނެއް ރަޖިސްޓްރީވި ފެޑެރޭޝަން. ދެން އެ ހިސާބުން ފެށިގެން އައިސް އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ 2007 ވަނަ އަހަރުގަ ހަނދާން ވާގޮތުގަ ނޮވެމްބަރު ނުވަތަ ޑިސެމްބަރުގަ އަޅުގަނޑުމެން ދިޔައިން އަނެއް އިންޓަރނޭޝަނަލް މުބާރާތް. އެ ފުރަތަމަ މުބާރާތް އަޅުގަނޑުމެން ފެށި. އެ ހިސާބުން ފެށިގެން އަޅުގަނޑު 2008ކުން ފެށިގެން އަނެއް ކޯޗުން ޓްރޭނިން ކޮށް، އޭގެ ފަހުން 2009ގަ އަނެއްކާ އާބިޓަރުންނާ އިތުރު ޓްރޭނިންތަކެއް ބާއްވާ 2010ގަ އެ ހިސާބުން ވެސް މި ކުރީގަ އަޅުގަނޑު މި 10 އަހަރަށްވުރެ ގިނަ ދުވަހު ރައީސް ކަން ކޮށްފަ، އަނެއްކާ ދުރަށް ޖެހިލާފަ ހުރެފަ، އަނެއްކާ މިހާރު އަޅުގަނޑު މި ދައުރު އަނެއްކާ ފެށިގެން މިދަނީ މި އަހަރުގެ މާޗް މަހުގެ 17ން ފެށިގެން. އެހެންވީމަ އިރާދަކުރެއްވިޔާ ކުރިއަށްވުރެ ތަފާތު ވިސްނުންތަކާއެކު ތަފާތުކޮށް އިރާދަކުރެއްވިޔާ މި ކުޅިވަރުގަ މިހާރު ހަމަ ޔަގީނުން ވެސް ކުޅޭ ކުޅުންތެރިން، ހަމަ ޔަގީނުން ވެސް ކުޅޭ ކުދިން ގިނަވެއްޖެ، ޕޭރެންޓުން ވެސް އޭތި ޤަބޫލުކުރާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އަނެއް ޝުކުރުވެރިވާން ބޭނުން. އެންމެ ފުރަތަމަ ޝުކުރުވެރިވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ކުޅިވަރުގަ މި ޕޭރެންޓުން މި ކޮށްދެއްވާ އެހީތެރިކަމަކީ އަޅުގަނޑު ވަރަށް ފާހަގަކުރާ ކަމެއް. ވަރަށް ކެތްތެރިކަމާއެކު އެބޭފުޅުން ވަރަށް އެކަންތައް ކުރައްވަނީ. މާލޭގަ އުޅެފަ ހުޅުމާލޭ ކުދިން ގޮވައިގެން ގޮއްސަ ދެފަހަރަށް ދެކޮޅު ދަތުރުކޮށްފަ ވިއްސާރަޔަސް ހަމަ އެ ކޮށްދޭ ހިދުމަތަކީ އަޅުގަނޑު ވަރަށް ގަބޫލުކުރާ ހިދުމަތެއް. އެހެންވީމަ އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަމަ ބުނެލަން ބޭނުންވަނީ ޕޭރެންޓުން އެގޮތުގަ އެ މަސައްކަތް ކުރަންޏާމު އަޅުގަނޑު މިހުރީ މިކަން ކުރިއަރުވަން ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރުމުގަ އިރާދަކުރެއްވިޔާމު ހަމަ އަތުކުރި އޮޅާލައިގެންނޭ ހަމަ މި ފައިމަތީގަ އިރާދަކުރެއްވިޔާ ހުންނާނީ ކޮޅަށޭ ﷲ ރަޙްމަތުން. ދެން ހަމަ ތި ވާހަކައިން ވެސް ފާހަގަކުރައްވައިފި ވަރަށް ގިނަ މުބާރާތްތަކެއްގަ މިހާތަނަށް ހަމަ ބައިވެރިވެފަ މިހުރީ އިންޓަރނޭޝަނަލް މުބާރާތްތަކުގަ ވެސް. މިހާތަނަށް ލިބުނު އެންމެ ފާހަގަކުރެވޭ ކާމިޔާބުތަކަކީ ކޮބާތޯ؟ ނެތް، މިހާތަނަށް ލިބުނު ކާމިޔާބު ތެރޭގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވިއްޔާމު އެ އަޅުގަނޑު ރައީސް ކަމަށް ނެތް އިރެއްގަ ގޯލްޑް މެޑެލް ލިބުނު، އޭ ކުރިންވެސް ގޯލްޑް މެޑެލް ލިބުނު. އަނެއްކާ މިއަހަރު މާޗް މަސް ތެރޭގަސް ވަނީ ގޯލްޑް މެޑެލް ލިބިފަ، އަނެއް ސިލްވަ މެޑެލްއަކާ ތައްޓާ. އެކަމަކު އޭތި، އެ ތަށި، އެ މެޑެލް ބަލާ ދާން މި ޖެހެނީ އެހެން ގައުމަކަށް. އެއީ ފިޑޭއިން ބޭއްވި އަނެއް އޮންލައިން މުބާރާތެއް. ރާއްޖޭ ކުޅުންތެރިޔަކު ވަނީ އޭގެން ޗެމްޕިއަންކަން ހޯދާފަ. އެހެންވީމަ އެ ތަށި ބަލާ ދާން އަދި ވަކި ދުވަހެއް ފިޑޭއިން، ފިޑޭއަކީ މާ އިދާރާ ޗެސްގެ، އެތަނުން އަދި ވަކި ދުވަހެއް ކަނޑަ ނާޅާތީވެ، އަންނަން ނުބުނާތީވެ، އަޅުގަނޑު އަދި މަޑުކޮށްލަން ތަންކޮޅެއް ކުރިން އެބޭފުޅުން އެދުނު ވަރަށް ދުރު ހިސާބަކަށް ދާން، އަލްބާނިޔާ ކަންނޭނގެ ހިސާބަށް ދާން. ދެން އަޅުގަނޑުމެންނަށް އޭރުގަ އެ ކުޅުންތެރިޔާ ގޮވައިގެން ދިޔުން ވަރަށް ދަތިކަމަށް ވާތީވެ، ދަތި ކަމަކަށް ވާތީވެ ނުދެވި އޮތީ. ދެން އެހެންނަމަވެސް މިހާރު އަޅުގަނޑު މި މަސައްކަތް މި ކުރަނީ ފިޑޭއާ އަނެއްކާ ސަރުކާރާ ވާހަކަ ދައްކައިގެން އެ ތަށި ރާއްޖެއަށް ގެނެވޭނެ ފުރުސަތެއް ހޯދަން. އަދި އެއާއެއްކޮށް އަޅުގަނޑު ހަމަ ވަރަށް ގިނަ މުބާރާތްތަކުން އަޅުގަނޑުމެން ވާނެ މީ ކުރީ ވެސް ގޯލްޑް މެޑެލް، ސިލްވަ މެޑެލް ވެސް ހޯދާފަ. އަނެއްކާ މި އަހަރުގަ، މިދިޔަ އަހަރުގަ އަޅުގަނޑުމެން ވާނީ ވެސް ހަމަ އަނެއް ލަންކާގެ މުބާރާތަކުން އަނެއް ސިލްވަ މެޑެލް ތިނެއް، ބްރޮންޒް މެޑެލް ހަތަރެއް ހޯދިފަ. ދެން އެ ކުރީގަ ވެސް އަޅުގަނޑުމެންގެ އަނެއް މިހާރުގެ ކުރީގަ ވެސް މިދިޔަ އަހަރު ވެސް ވަނީ ކުއްޖަކު ސިލްވަ މެޑެލްއެއް އަނެއް ޑުބާއީގެ މުބާރާތަކުން ހޯދާފަ. ދެން މެޑެލް މިހާރު ހަމަ ސީދާ ހުރިހާ މެޑެލްގެ ނަންތަކާ ހުރިހާ އެއްޗެއް ބުނެލަން އަދަދާއެކު ވަރަށް އުނދަގޫ. އެހެންނަމަވެސް ކާމިޔާބީތަކެއް އިރާދަކުރެއްވިޔާ ވާނީ ލިބިފަ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން ޓްރޭނާ ވެސް ވާނީ އުފެއްދިފަ. އޭނަކަ އާބިޓާސް އޮތޭ. އެކަ އާބިޓާ މަދު. އެހެންނަމަވެސް އާބިޓާ މި ކިޔަނީ އަޅުގަނޑުމެން ރެފްރީންނަށް ކިޔާ އެއްޗެއް. އަޅުގަނޑުމެން މި ނަމުގަ މި އިންނަނީ އާބިޓާ. އެހެންވީމަ އަޅުގަނޑު މިފަހަރު މި ކޮމަންވެލްތް މި މުބާރާތަށް ގޮއްސަ އަޅުގަނޑު އެބަ އަނެއް ވާހަކަ ދައްކަން އެކޮޅަށް ކޮމަންވެލްތް ޕްރެޒިޑެންޓާ އެބަ ވާހަކަ ދައްކަން އަޅުގަނޑުމެންނަށް އަނެއް މިކޮޅަށް ޓްރޭނާއެއް ފޮނުވައިދޭން އާބިޓާ ޓްރޭން ކުރަން ވެގެން. ދެން އެއާ އެއްކޮށް ހަމަ އަނެއް ކޯޗު ޓްރޭން ކުރާން މިވެސް ހޯދާ ވާހަކަ ހަމަޖައްސާދިނުމަށް އަޅުގަނޑު. އެއާ އެއްކޮށް މިފަހަރު އަޅުގަނޑު މިހާރު ވާހަކަ ދައްކަން ފޯނު ވާހަކަ ދައްކަން އެއްބަސްވެފަ އޮތީ އިރާދަކުރެއްވިޔާ ރަނގަޅު ބޮޑު މުބާރާތެއް، ރާއްޖެއަށް އިންޓަރނޭޝަނަލް މުބާރާތެއް އަނެއް ތިމަންނަމެން ހަމަޖައްސާދޭނަމޭ. އެހެންވީމަ އެކޮޅަށް ގޮސް ވާހަކަ ދައްކާފަ ގޮތެއް ނިންމާފަ އެއްބަސްވުމަކަށް އައިސް އެގްރިމެންޓަކަށް ދަށުން ކުރިއަށްދަމާ ހިނގާށޭ. އެހެންވީމަ އެގޮތަށް ﷲ ގެ ރަޙްމަތުން އިރާދަކުރެއްވިޔާ މިއަންނަ އަހަރު އަޅުގަނޑު ހަމަ ބާއްވާނެ ރާއްޖޭގަ ރަނގަޅު ބޮޑު އިންޓަރނޭޝަނަލް ބޮޑު މުބާރާތެއް. ރައީސެއްގެ ހައިސިއްޔަތުން ހަމަ ވަރަށް ފަހުރުވެރި ވާހަކަތަކެއް ދެންމެ ތި ހިއްސާ ކުރެއްވި. ހަމަ މި ވަރަށް ކުރީގެ ވާހަކަ ދައްކާލިޔަސް ހަމަ ފާހަގަ ކުރެއްވި މިހާރުވެސް ހަމަ ދަތިތަކެއް އެބަ ހުއްޓޭ. އެމަ މި ކުޅިވަރު ވަރަށް މި މަދު ކުޅުންތެރިންތަކަކާއެކު ފެށިގެން އައިސް މިހާ ހިސާބަށް އައިރަށް 2 މަސް ދުވަހުގެ ދިގު މުއްދަތަކަށް މުބާރާތެއް ކުރިއަށް ގެންދެވުނީމަ ހަމަ ހަގީގަތުގަ ގަބޫލު ކުރަންޖެހޭ ވަރަށް ބައިވަރު ކުޅުންތެރިން މިހާރު މި ޗެސް ކުޅުމުގެ އެބަ ހަރަކާތްތެރި ވާކަށް. އެހެންނަމަވެސް ހަމަ ކޮންމެ ކަމެއް ވެސް އަންނާނީ ހަމަ ވަރަށް ބައިވަރު ގޮންޖެހުންތަކާ ދަތިތަކާ އެކީގަ. ފާހަގަކުރައްވައިފި ހަމަ ތަނުގެ ދަތިކަން އެއީ އެއްކަމެއް. މީގެ އިތުރުން ދެން މި ކެރިއަރުގަ މިހާ ހިސާބަށް އައިރަށް މި ކުޅިވަރުގެ ތެރެއިން އެންމެ ފާހަގަކޮށް އުނދަގޫ ވެގެން މިދިޔަ ނޫނިޔާ މި ދިމާވި ދަތިތަކަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެންނަށް އެންމެ އުނދަގޫވާ އަނެއް ދަތިތަކަކީ މިހާރުވެސް އަޅުގަނޑުމެންނަށް އަނެއް ކުރީގަ އަނެއް ވަހީދު ވެރިކަމުގަ އޭރުގަ އަނެއް މިނިސްޓްރީގަ، ސްޕޯޓްސް މިނިސްޓްރީގަ ހުންނެވި ބޭފުޅާ މިނިސްޓަރ އަޅުގަނޑުމެންނަށް ވަނީ ސަރުކާރުން އަނެއް ހުޅުމާލެން ބިމެއް ދޭން އެއްބަސްވެ ސިޓީ ވެސް އޮވޭ. އެޔަށް މިހާރު އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މިދަނީ، އެޔަށް ފައިޓް ކުރަން މިދަނީ، މި ވެރިކަމުގަ ވެސް އިރާދަކުރެއްވިއްޔާމު މިދަނީ މިހާރު އެކަމާ ވާހަކަ ދައްކަމުން. މި ދަންނަވާލަން ބޭނުންވާ ވާހަކައަކީ އެހެން ކުޅިވަރުތަކަށް ވެސް ހަމަ ބިން ލިބިގެން އެ ބޭފުޅުން ހަމަ ކުރިއަރަމުން ދާ ގޮތަށް އަޅުގަނޑުމެންނަސް ބިނެއް ދީފި އަޅުގަނޑުމެން އެތަނުގަ އިމާރާތެއް އަޅާކަށް ދަތިކަމެއް ނޫން. އަޅުގަނޑު މި ގޮނޑީގަ އިނދެފަ މިގޮތަށް ހަމަ ވަރަށް ކެރިގެން ބުނަން ކެރޭ، ﷲ ގެ ރަޙްމަތުން އަޅުގަނޑުމެންނަށް ހުޅުމާލެން ބިމެއް ދީފިއްޔާމު އަޅުގަނޑުމެން 10 ބުރި އިމާރާތެއް އަޅާނަން. އަޅުގަނޑުމެން މިތަނަށް އިންޓަރނޭޝަނަލް މުބާރާތް ގެންނާނަން. އޭރުން އަޅުގަނޑުމެންނާ ހިސާބު ގޮންޖަހާލާފަ ވާދަވެރި އެއްވެސް ކުޅިވަރެއް ނޯންނާނެ ރާއްޖެއަކު. 100% ގެރެންޓީ ކަމެއް އަޅުގަނޑު މިދެނީ. އަޅުގަނޑަށް އެ ފަންޑު ކޮށްދޭނެ ފަރާތް ވެސް އެބަހުރި. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް އޭރުގަ ސިޓީގަ އޮތީ 13,000 ސަކަފުޓު ބިމެއް ދޭން އެއްބަސްވެފަ މިނިސްޓްރީން. އިރާދަކުރެއްވިއްޔާމު މިހާރު މި ވާހަކަ ދައްކަވަން މި ދެވެނީ އެ ބިން ހޯދޭތޯ. އެ ބިން ހޯދައިފިއްޔާމު އަޅުގަނޑުމެން އެ ތަނުގަ 10 ބުރި އިމާރާތެއް ނޭޅޭނެ ގޮތެއް ﷲ ގެ ރަޙްމަތުން ނެތް. ފަންޑު ކޮށްދޭނެ މީހާ ރޭ ވެސް އަޅުގަނޑު ވާހަކަ ދައްކަން. އެ ބޭފުޅާ ހުރީ ވަރަށް ރަނގަޅަށް. މީގެ ކުރިން އަޅުގަނޑުމެން ހުއްދަ ދިނުމާއެކު ވެސް އަޅުގަނޑުމެންނަށް އޮތީ ބޭރުގެ ފަރާތަކުން އެ ފަންޑު ކޮށްދޭނެ ކަމަށް ޔަގީންކަން ދީފަ. އެހެންވީމަ އަޅުގަނޑަކަށް އެއްވެސް އުނދަގުލެއް ނެތް. އަޅުގަނޑު ވާހަކަ މުއްސަނދިކަން ނުވި ކަމުގަ ވިޔަސް، ރިސޯޓް އޯނަރކަން ނުވި ކަމުގަ ވިޔަސް، އަޅުގަނޑަށް ހަމަ އެކަން ކުރެވޭނެ. ގާބިލްކަން އެބަހުރި، ކުރެވޭނެ މަގުތައް ވެސް ﷲ ގެ ރަޙްމަތުން އަޅުގަނޑު މިއޮތީ ކޮށާފަ ހަމަ ވަރަށް އަލިކޮށް. ދެން ވަރަށް ގިނަ މުބާރާތްތަކެއްގެ ވާހަކަ ފާހަގަ ކުރައްވައިފި. މިހާރު މި ރޭވިފަ ހުރި މުބާރާތްތަކަށް ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރިއަށް މި ގެންދަނީ؟ ދެން މިހާރު ރޭވިފަ ހުރި މުބާރާތްތަކުގަ ހަމަ މި ދަނީ އެކި މުބާރާތްތައް އިޢުލާން ކުރަމުން. އޭގަ ޑެޑްލައިންތަކެއް ވެސް ހަމަޖެހިފަ އިންނާތީ ގަވާއިދުގަ ބުނާ ގޮތުން. އެހެންވީމަ އެ މުބާރާތްތަކަށް ވެސް އަޅުގަނޑު މި ދަނީ އަނެއް ކުރިއަށް އޮތްތާނގަ ދެން ހުރި މުބާރާތްތައް ވެސް އިޢުލާން ކުރާނަން. އަޅުގަނޑުމެން މިފަހަރު ކޮމަންވެލްތުގެ ފުރުމުގެ ކުރީގަ ޑިސެމްބަރު މަސް ތެރޭގަ އޮންނަ ނެޝަނަލް ޓީމް ހޮވުމުގެ މުބާރާތް ވެސް އިޢުލާން ކުރާނަން. އެހެންވީމަ އެގޮތަށް ދެން އޭގެ އެބުޅެ އަދި ރެޕިޑް މުބާރާތް ވެސް ހަމަ ވިމެންސް މުބާރާތް ވެސް އެ މުބާރާތްތައް އެއްކޮށް ދަންނަވާލަން ބޭނުންވަނީ ﷲ އިރާދަކުރެއްވިއްޔާމު ހުރިހާ ޕޭރެންޓުން ވެސް ވަރަށް ހިތްހަމަޖެހިގެން ތިއްބަވާއްޗޭ. އިރާދަކުރެއްވިއްޔާމު މިހާރު މިދިޔަ ދަތި ހިތްދަތިކަމުގަ ނޫނޭ ޗެސްގަ ކުރިއަށްދާނީ. މުބާރާތްތަކުގަ އެއަށްވުރެ ފަސޭހަ ގޮތްތަކެއް ﷲ ރަޙްމަތުން އިރާދަކުރެއްވިއްޔާ މަސައްކަތްކޮށްގެން ހޯދައިދޭނަމޭ. އެމަ މިފަހަރު މި މެލޭޝިޔާގެ މި ދަތުރަށް ނޫނިޔާ މެލޭޝިޔާގެ މުބާރާތަށް ކިތައް ކުޅުންތެރިންނާއެކުތޯ ތި ފުރުމަށް ރާވާފަ؟ މިހާރު ޖުމްލަ 58 ކުޅުންތެރިންނާ އޮފިޝަލުންނާ އެއްކޮށް މީގެ ތެރޭގަ އަދި ފާހަގަކޮށްލަން ޖެހޭ އަޅުގަނޑާ އެއްކޮށް ދާނެ. އަޅުގަނޑު އެޗްއޯޑީއަކަށް މިދަނީ. ދެން ކޯޗެއް ދާނެ. ދެން އަނެއްކާ އަނެއް އިންޓަރނޭޝަނަލް މުބާރާތަކަށް ދާތީވެ އަޅުގަނޑުމެންނަށް އެވެން އަނެއް އޮގަނައިޒަރ ފަރާތުން ދެ އާބިޓަރެއްގެ ޖާގަ ދީފަ. އެ ދެ އާބިޓަރ ވެސް އެ މުބާރާތުގަ ރާއްޖޭގެ ދެ އާބިޓަރުން ދެ ރެފްރީން، ރެފްރީކަން ވެސް ކުރާނެ. މިދެންނެވި އާބިޓަރކަން ކުރާނެ އެ މުބާރާތުގަ. އެއީ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ލިބުނު ވަރަށް މުހިއްމު އަނެއް ސްލޮޓެއް އެއީ. އެއީ މިވަގުތުގަ އަޅުގަނޑުމެން ތެރޭގަ ތިބި އާބިޓަރުންނަށް އިތުރަށް ފިޑޭގެ އާބިޓަރަކަށް ވުމުގެ ފުރުސަތު ހޯދައިދިނުމަށްޓަކާ، ނޯމް ހަމަކުރުމަށްޓަކާ ލިބޭ ފުރުސަތެއް. އެހެންވީމަ އެއީ ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން އެ މީހުން ވެސް އެ ބޭފުޅުން ވެސް ގަބޫލު ކުރާނެ. ޗެސްއަކީ ޒަމާނުއްސުރެ ވެސް ހަމަ މި އާންމު ގޮތެއްގަ ކުރީގަ މި ފެންނަނީ އެކަ ގޯޅި ގޯޅީގެ ކަންމަތީގަ ބޯޑު ބަހައްޓައިގެން ޗެސް ކުޅޭތަން މި ފެންނަނީ. ހަމަ އެންމެ ކުރިންސުރެ ވެސް ފެންނަ ކުޅިވަރެއް މި ކުޅިވަރަކީ. ދެން ވަރަށް ގިނަ ބަޔަކު މިހާރު އެބަ ލޯބި ކުރޭ މި ކުޅިވަރަށް. މިހާރު މި ކުޅިވަރަށް ލޯބި ކުރާ ފަރާތްތަކުން މި ކުޅިވަރުގަ ބައިވެރިވުމަށް ނޫނީ އެސޯސިއޭޝަންގަ ބައިވެރިވުމަށް ކިހިނެއްތޯ ކަންތައް ކުރަން ޖެހޭ؟ އަޅުގަނޑުމެން މި މުބާރާތްތަކުގަ ބައިވެރިވާން އިއުލާން ކުރީމަ އެ މުބާރާތުގަ ބައިވެރިވީމަ އަޅުގަނޑުމެން އެސޯސިއޭޝަންގެ ރަޖިސްޓްރީ ވެފަ އިންނާނެ. ދެން އެއާއެއްކޮށް އަޅުގަނޑުމެން މިހާރު މި ދަނީ މިއަހަރު މި ކުޅޭ އަނެއް މި އިންޓަ ސްކޫލް މުބާރާތް ނޫނީ ހުރި މުބާރާތް ވެސް އަޅުގަނޑު މި ދަނީ ރޭޓިން މުބާރާތަކަށް ހަދައިގެން. ރޭޓިން ލިބެމުން ދާނެ މިހާރު ރާއްޖެއަށް. ކުރީގަ އަޅުގަނޑުމެން އަނެއް މިއަހަރުގަ ކަޒަކިސްތާނުގަ އަޅުގަނޑުމެން ދިޔައިރުގަ އަޅުގަނޑުމެންގެ އަނެއް އިންޓަރނޭޝަނަލް ރޭންކިންއަކީ 173. މިހާރު އަޅުގަނޑުމެން ތިބޭނީ 161ގަ އެ މުބާރާތް ނިމިގެން އައިރުގަ އަޅުގަނޑުމެން ތިބޭނީ. މިހާރު އަނެއްކާ މިހާރު މިދާ މުބާރާތްތައް ނިމުނީމަ އަޅުގަނޑުމެންގެ އަނެއްކާވެސް ރޭންކިން މައްޗަށް ޖެހިލާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެއީ މުބާރާތްތައް ރޭންކް ކޮށްގެން ކުޅޭ ކަމަށް ވަންޏާ އެ ރޭންކިންއަށް ބޭސް ކޮށްފަ އިންނަނީ އަނެއް ރޭންކިން ހަދާފަ ވާހަކައަކީ. އެއީ ކުޅުންތެރިންގެ އެ ހޯދާ ޕޮއިންޓަށް ބަލައިގެން އިންނަ އޭތި އިންނަނީ ހަމަޖައްސާފަ ރޭންކިން. އެހެންވީމަ. މި ނޫހުގެ ވާހަކަފުޅުން ވެސް ފާހަގަ ކުރައްވައިފި ހަމަ ބެލެނިވެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ހައްގޭ ބެލެނިވެރިން އެ ކުދިންނަށްޓަކާ މި ކުޅިވަރަށް ލޯބިކުރާ ކުދިންނަށްޓަކާ ހަމަގައިމުވެސް އެ ކޮށްދެއްވާ ކަންތައްތަކުން މިހާ ހިސާބަށް އައިރަށް ވަރަށް ބައިވަރު ކާމިޔާބީތައް ހޯއްދަވާފަ ތިވަނީ. ޝުކުރުގެ ލިސްޓުން ދެން ކޮން ފަރާތްތަކެއްތޯ ހިމަނަން ބޭނުން؟ އަޅުގަނޑު އެންމެ ފުރަތަމަ ހަމަ ޝުކުރުގެ ލިސްޓުން އަޅުގަނޑު ޝުކުރު ދަންނަވާ ކަމަށް އެންމެ ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިން ހަމަ ދެންނެވި ގޮތަށް ހަމަ ޝުކުރުވެރިވެފަ. ދެން އަޅުގަނޑު ހަމަ މި ޝުކުރު މި ރައްދު ކުރަމުން ދާން ބޭނުންވަނީ އެންމެ ފުރަތަމަ ހުރިހާ ވެރިންނަށް ރާއްޖޭގެ ވެރިކަން ކުރި. އެ އަޅުގަނޑަކަށް މި ކުޅިވަރުގަ ވަކި ވެރިޔަކަށް ނޫން އަޅުގަނޑު. އަޅުގަނޑު މި ކުޅިވަރުގެ މީހެއް. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވަނީ ކޮންމެ ދައުރެއްގެ ވެސް، ކޮންމެ ވެރިކަމެއްގެ ވެސް މި ކުޅިވަރު ކުރިއަރުވަން މަސައްކަތް ކުރަން ބޭނުންވާ ކަމަށް ވަންޏާ، އެ ކުޅިވަރުގަ އެ ވެރިކަން އޭރުގަ އޮންނަ މިނިސްޓްރީއަކާއެކު ސަރުކާރަކާ އެކަން ކުރަން. އެގޮތަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ދެމިހުންނާނަން. އަޅުގަނޑަކަށް އިރާދަކުރެއްވިއްޔާމު ބުނެލަން ބޭނުންވާ އެއްޗަކީ ހޯލު ތެރޭގަ އަޅުގަނޑު ދަރިޔަކު ނުކުޅޭނެ. އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ މީހަކު ދަރިޔަކު ނުކުޅޭނެ. އަޅުގަނޑު ރައްޓެއްސަކު ދަރިޔަކު ނުކުޅޭ. މި ދަންނަވާ ވާހަކައަކީ ކުޅެން އައުމަށްފަހު އަޅުގަނޑު ދަރިފުޅަކީ ކުޅުންތެރިއެކޭ. އަޅުގަނޑުގެ އޭގަ ނީންނާނެ އެއްވެސް ކަހަލަ އެހެން އަޅުގަނޑުގެ ބާރުގެ ބޭނުންކޮށްގެން، ނުފޫޒު ބޭނުންކޮށްގެން ކުރާނެ އެއްވެސް ކަމެއް. އެ މި ބުނެދޭ އެއްޗަކީ. އެހެންވީމަ ޕޭރެންޓުންނަށް ވެސް އަޅުގަނޑު ހަމަ ހިއްސާކޮށްލަދޭން ބޭނުންވަނީ ހަމަ އެގޮތަށް. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ކުރިން މި ދެންނެވި ގޮތަށް ހަމަ އަބަދުވެސް ހަމަ އޭރެއްގަ އޮންނަ ވެރިކަމެއްގަ، އޭރެއްގަ އޮންނަ މިނިސްޓްރީގަ ހުރިހާ ބޭފުޅުންނަށް މިހާރުވެސް ހަމަ މި އޮތް މިނިސްޓްރީގެ މި ވެރިކަމަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފަޚުރު ޝުކުރުވެރިވަން. ހާއްސަކޮށް މިހާރު އަޅުގަނޑު ހަޔާތުގަ އެންމެ ގިނަ މުބާރާތްތަކަށް ރާއްޖޭން ބޭރަށް މި ދެވެނީ މި ވެރިކަމުގަ. މީގެ ކުރީގަ އަޅުގަނޑަށް އެންމެ ގިނަ އެއް އަހަރުގަ، އެއް އަހަރު ދުވަހު ތެރޭގަ އިންޓަރނޭޝަނަލް މުބާރާތަށް ދެވަނީ ހަ މުބާރާތަށް. މިފަހަރު މި މުބާރާތަށް ދެވުނީމަ މި ދެވެނީ އަށްވަނަ މުބާރާތަށް. މާނައަކީ އަޅުގަނޑުމެންނަށް މި ވޭތުވެދިޔަ 8 މަސް ދުވަހު ތެރޭގަ މަހަކު އެއް މުބާރާތް ރާއްޖޭން ބޭރުން އަޅުގަނޑުމެންނަށް ދެވިއްޖެ އިންޓަރނޭޝަނަލް މުބާރާތަށް. އެއީ ހަމަ ޔަގީނުންވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ހިތް އޮތީ އަދި ބޭނުންވެސް ގަބޫލު ކުރަންވީއޭ. ސަރުކާރާ އެއްކޮށް އަޅުގަނޑުމެން މަސައްކަތް ކުރެވޭތީއޭ، އަޅުގަނޑުމެން މަސައްކަތުގަ ކާމިޔާބީތަކެއް ލިބޭތީއޭ، ކުރިއެރުންތަކެއް ލިބޭތީއޭ އެ ފުރުސަތުތައް ސަރުކާރުގެ އެ ދެއްވަނީ. ކޮންމެ ކުޅިވަރަކަށްވެސް އެ ސަރުކާރުން އެ އޮންނަ ސަރުކާރަކުން އެ ދެއްވާނީ އެކަމަކުން ފައިދާތަކެއް، ނަފާތަކެއް، ކަންތައްތަކެއް، ރީތި ނަންތަކެއް ހޯދައިދެނީވިއްޔާ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ހިތް އޮތީ އެހެންވީމޭ އަޅުގަނޑުމެންނަށް އެ ފުރުސަތުތައް ލިބެނީ. އިރާދަކުރެއްވިއްޔާ މި އަންނަ އަހަރު އަޅުގަނޑުމެންގެ އަނެއް މުބާރާތްތަކުގަ ކުރިއަށް އޮތް މުބާރާތްތަކުގަ އިރާދަކުރެއްވިއްޔާ މިއަށްވުރެ ރަނގަޅު ކުރިއެރުންތަކެއް އިންޓަރނޭޝަނަލް މުބާރާތްތަކުގަ ދިޔުމަށް މަގުފަހިވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ބުއްދި ގަބޫލު ކުރަން. އެހެންވީމަ ހުރިހާ ފަރާތްތަކަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން، ޝުކުރު އަރިސްކުރަން. ދެން ހަމަ ވަރަށް ގިނަ ފަރާތްތަކަކަށް ޝުކުރުގެ ކޮންމެ ކަމެއްގަ ވެސް ޝުކުރުގެ ލިސްޓަކީ ހަމަ ގައިމުވެސް ކުރުވާނެ ލިސްޓެއް ނޫން. މިފަހަރުވެސް ހަމަ ވަރަށް ކުރުކޮށް ފޮނިކޮށް ހަމަ ދިގު ލިސްޓެއް ތިބޭފުޅާ ހިއްސާ ކުރެއްވި. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ނިންމާލުމުގެ ކުރިން ދެން ހަމަ ޗެސް ލޯބި ކުރާ ފަރާތްތަކަށް ވަރަށް އުއްމީދީ ވާހަކަތަކެއް އަޑުއިވިގެން މިދިޔައީ. ކީކޭތޯ އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ؟ ދެން ހަމަ އެ ފަރާތްތަކަށް ހަމަ ކުރިމަގުގަ މަސައްކަތް ކުރަން ވިއްޔާ ހަމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ފަރާތުން ކޮށްދެވެން ހުރި ކަމެއް ވިއްޔާ ކޮށްދޭނަމޭ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން އަނެއް ރާއްޖޭން ބޭރުން ކޯޗެއް ގެނައުމުގެ ކަންތައް ވެސް މިހާރު މި ދަނީ ވާހަކަ ދެކެވެމުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ތިބި މިހާރު ކޯޗުންނާ އަދި އަނެއްކާ އެ ކޯޗުންނަށް އިތުރު ޓްރޭނިން ދޭން ރަނގަޅު ކޯޗެއް ގެނެސްގެން ކުޅިވަރުގަ ކުރިއަށް ދެވޭނީ ވެސް ހަމަ ރަނގަޅު ކޯޗުން ތިބެގެން. ރަނގަޅަށް ކިޔަވާދޭން. މީ ހަމައެކަނި ކުޅިވަރެއް ވެސް ނޫން. މީ ހިސާބު އިލްމެއް. މީތި ތަފާތުވާނެ. ދުނިޔޭގެ މިއަށްވުރެ ގިނައިން ކުޅޭ ކުޅިވަރެއް ނޯންނާނެ. 50 މިލިއަނަށް ވުރެ ގިނަ ކުޅުންތެރިން ކުޅޭ ކުޅިވަރެއް މި ކުޅިވަރަކީ. އިނގޭތޯ؟ އެހެންވީމަ، ދުނިޔޭގަ މިއަށްވުރެ ގިނަ ކުޅިވަރެއް ކުޅޭ ބައެއް ނޯންނާނެ. ދެން ހާއްސަކޮށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ޗެސް ކުޅޭ ކުދިންނާ އެހެން ކުޅިވަރުތައް ކުޅޭ ކުދިންނާ މާހައުލުގަ ދިރިއުޅުމުގަ ކަންތައްތައް ނިންމުމުގަ ވަރަށް ތަފާތުވާނެ. އެއީ ޔަގީންކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލައްވާ މައުލޫމާތު ހިއްސާކޮށްލައްވާ. އަޅުމެންގެ ޓީމްގެ ފަރާތުން އެދެނީ ހަމަ ޗެސްގަ މިއުޅޭ ހުރިހާ އެތްލީޓުންނަށް ހަމަ ކާމިޔާބީއާ މި ކުރިމަގުގަ ހަމަ ވީހާވެސް ގިނަ މި އުސް އަލިތަކެއް ހަމަ ލިބިގެން ދިޔުން ހަޔާތުގަ ފާހަގަ ކުރެވޭނެ. ހަމަ އުއްމީދަކީ ހަމަ ވީހާވެސް ބޮޑަށް މި ކުޅިވަރު ކުރިއަރައިގެން ދިޔުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަގުތުކޮޅެއް ހިއްސާ އަދި އަޅުގަނޑުމެން މި ގޮތަށް މަސައްކަތް ކުރެވެން ފުރުސަތު ލިބޭ ވަރަކުން ﷲ ރަޙްމަތުން ދާނީ ކުރިއަށް. އެހެންވީމަ ތި ފުރުސަތު އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ވާހަކަ މި އެސޯސިއޭޝަނަށް ދެއްވީތީވެ ވަރަށް ބޮޑަށް ފަޚުރުވެރިވަން. އައްސަލާމު ޢަލައިކުމް.